హాయ్ అండి. ఎలా ఉన్నారు అందరూ? నేనైతే బాగున్నానండి. మీరు కూడా బాగున్నారని అనుకుంటున్నాను. ఈరోజైతే ఇంకో వ్లాగ్తో అయితే మీ ముందుకు వచ్చేసానండి. లాంగ్ వీడియో పెట్టి చాలా రోజులైంది కదా, అందుకనేసి ఈరోజు అయితే పోస్ట్ చేద్దామనేసి పెట్టేస్తున్నాను. ఈ వీడియోలో అయితే నా బాబుతో నా పని ఎలా ఉంటుందో మీరే చూస్తారు కదా. హాఫ్ అన్ అవర్లో అయిపోయే పని 1 అవర్లో అయిపోతుంది. అలా ఉంటుంది మా బాబుతో. ఈరోజు అయితే ఫ్రిడ్జ్ అయితే డీప్ క్లీనింగ్ చేద్దామనేసి ఇక్కడైతే అన్నీ తీసేస్తానండి బయటికైతే. మా ఫ్రిడ్జ్ అంటే మరి కొత్త ఫ్రిడ్జ్ ఏం కాదండి, ఎప్పుడో చాలా రోజుల క్రితం తెచ్చినది. ఇదైతే నా పెళ్ళి అయ్యి 8 years అవుతుందండి. నా పెళ్ళి కంటే ముందు ఎప్పుడు తెచ్చారో. ఇందులో కూడా కొన్ని అయితే పగిలిపోయాయి, అయినా కూడా యూజ్ చేస్తున్నాము. ఇప్పటికైతే పని జరుగుతుంది కదా అని చెప్పేసి అయితే యూజ్ చేస్తున్నాము. చాలా రోజులైంది కదా క్లీన్ చేసేసి చేద్దాంలే ఒకసారి అని చెప్పేసి అయితే ఇక్కడ అన్నీ తీసి పెడితేస్తాను. ఇంకా డీప్ క్లీనింగ్ కదా అన్నీ తీసేయాలి. మా ఫ్రిడ్జ్ అయితే ఊరికే గడ్డలు కట్టేస్తుందండి. ఐస్ అంతా ఫామ్ అయిపోతుంది. ఇక్కడైతే ఎంత ఐస్ ఉందండి. అసలు స్విచ్ ఆఫ్ చేసి చాలాసేపు అయిందండి, అయినా కూడా ఐస్ అయితే కరగట్లేదు. చూడండి ఎట్లా ఉందో ఐస్ అయితే. పొద్దున్నుంచి ఇంకా అప్పుడు కొంచెం అంతా తీసేసి పడేసాను. ఇంకా ఇప్పుడైతే ఇంకా రాలేదు. ఇంకా కరగకోకుండా అట్లాగే గడ్డలు పడేస్తుందండి. మీ ఫ్రిడ్జ్ కూడా ఇలానేనా? మా ఫ్రిడ్జ్ అయితే కొద్ది రోజులకే అండి అంతా ఫామ్ అయిపోతుంది ఐస్ అంతా. ఇక్కడైతే అసలు చేత్తో తీయడానికి అయితే రాలేదండి అనేసి ఇంకా గెంటె తీసుకుని అయితే గెరిటెతో అయితే అంత పగలగొడుతున్నాను. అసలు చేతులు అయితే ఐస్ లాగా అయిపోతున్నాయండి. అసలు పట్టుకోవడానికి చేతులు ఓడ్చడం లేదు అస్సలు. ఇక్కడైతే ఇంకంతా తీసేసానండి ఐస్ అంతా తీసేసి ఇక్కడైతే ఇంకంతా క్లీన్ చేసుకుంటూ వస్తున్నాను. చూడండి మా బాబు ఎలా వస్తున్నాడో. అస్సలు రావద్దురా, ఒక చోట కూర్చోరా అంటే అస్సలు మాట విననే వినడండి. ఈ బండల పైన అయితే ఇంక వాటర్ పడితే ఇంకా జారి కింద పడిపోతే దెబ్బ తగులుతుందేమోననేసి ఇలా మిగతా పని అంతా చేసుకునేసరికి లేసేసాడు. ఇంకా ఈరోజు అయితే ఇంకా బాబుని పట్టుకోవడానికి ఎవరు లేరు, అందుకే బాబుని పెట్టుకునేసి కూడా నేను పని చేసుకుంటున్నాను. ఇక్కడైతే ఇంకా ఫ్రిడ్జ్ అంతా తుడిచేస్తున్నానండి. ఇంకా నేను ఎంత ఐస్ అంతా తీసేసినా కూడా ఇంకా ఎక్కడో ఉంది. ఇంకా అంతా నీళ్ళంతా కారుతూనే ఉన్నాయి. నేను ఒక పక్క తుడుస్తున్నాను, ఒక పక్క నీళ్ళంతా కారిపోతున్నాయి అంతా. మొన్నైతే బై మిస్టేక్ కొంచెం దోసపిండి అయితే కొంచెం ఒరిగిపోయిందండి, అందుకనేసి ఇక్కడ అంతా కింద పడిపోయింది. ఇంకా ఆ రోజు అయితే కుదరలేదండి క్లీన్ చేయడానికి, ఇంకా పని ఉంది. అందుకనేసి ఈరోజు ఇంకా అది కూడా క్లీన్ చేసేద్దాంలే, నీట్గా ఉంటుంది ఫ్రిడ్జ్ అని చెప్పేసి ఇంకా అది కూడా స్టార్ట్ చేశానండి. అంతా కింద పడిపోయింది. అది పెట్టడం ఎలాగో నేను బై మిస్టేక్ పెట్టేశాను, అది ఒరిగిపోయి అంత కింద పడిపోయింది. అందుకనేసి అంత పాటు ఫ్రిడ్జ్ కూడా క్లీన్ చేసినట్టు ఉంటుంది కదా అని చెప్పేసి ఇక్కడైతే అంతా క్లీనింగ్ అంతా స్టార్ట్ చేసేసాను. సైడ్కి అయితే అవి 2 విరిగిపోయాయండి. ఆ సైడ్ అయితే ఇంకా పెట్టుకోవడానికే లేదు, ఇంకా ఉన్న దాంట్లోనే ఇంకా అడ్జస్ట్ అవుతున్నాను. ఫ్రిడ్జ్ కొనాలనుకుంటున్నానండి, కానీ దేనికైనా టైం రావాలి కదా. మనం కొనాలి అనుకుంటూనే ఇంకా కొనలేం కదా. అందుకనేసి టైం వచ్చినప్పుడు కొందాంలే, ప్రస్తుతానికైతే పని జరుగుతుంది కదా అని చెప్పేసి అలాగే ఉండిపోయాను. దీంతోనే పని జరుగుతుంది మాకి. ఇక్కడైతే ఇంకా క్లీన్ చేసేస్తాను. ఒకవైపు అయితే బాబు ఏం చేస్తున్నాడో అని చూసుకుంటూ ఇంకోవైపు అయితే ఇక్కడ క్లీనింగ్ అయితే చేసుకుంటున్నాను. అక్కడైతే కూరగాయలన్నీ బయట పెట్టేశాను కదా, అవన్నీ ఇంకా బాబు అయితే చూస్తున్నాడు. అన్నీ తీసి పడేసి ఎక్కడంటే అక్కడ వేస్తున్నాడు. అక్కడ బాబుని చూసుకుంటూ అర్చుకుంటూ ఇక్కడైతే క్లీనింగ్ అయితే చేసుకుంటున్నాను. చిన్నపిల్లలు ఉన్న ప్రతి ఒక్కరిది ఇదే సిచ్యువేషనే కదండి. మీలో ఎంతమందికి చిన్నపిల్లలు ఉన్నారు, ఇలాగే అల్లరి చేస్తారో కామెంట్ చేయండి. చూడండి నేను ఒకవైపు క్లీన్ చేస్తున్నాను, అక్కడ బకెట్లో అయితే ఐస్ కూడా వేసేసానండి. అవి చల్లగా ఉన్నాయి, అందుకనేసి ప్రతిసారి చేయబెడతాడు తీస్తున్నాడు. ఇక్కడైతే క్లీన్ చేసేస్తా, అవన్నీ కూడా ర్యాక్స్ అన్నీ కూడా క్లీన్ చేస్తున్నాను. ఇక్కడ ఏం చేస్తా అంటే అక్కడ వెళ్తున్నాడు, అక్కడ వాటర్ అన్నీ ఉన్నాయి, ఎక్కడ జారి పడిపోతాడో అనేసి నా భయము. అందుకనేసి పిలుచుకొని ఈ పక్క అయితే కూర్చోబెట్టేశాను. అక్కడ ఏమన్నా సైలెంట్గా ఉంటాడంటే అక్కడ ఉండడండి. అక్కడైతే కొత్తిమీర కరివేపాకు ఒక బాక్స్లో పెట్టేసి కింద పెట్టాను. అదంతా ఓపెన్ చేసేసి కొత్తిమీర అంతా కింద పడేస్తున్నాడండి. మళ్ళీ దాన్ని తీసుకొని ఒక పక్కకు పెట్టేసి ఇక్కడ బాబుని చూసుకుంటూ ఇక్కడ ఇవన్నీ అయితే క్లీన్ చేసేసుకున్నాను. ప్రతిసారి అయితే ఏం చేయనండి, ఎప్పుడో ఒకసారి అయితే క్లీన్ చేస్తాను. డైలీ చేయాలంటే కుదరాలి కదండి. పిల్లలతో నార్మల్గా చిన్న పనులు చేసుకోవడంతోనే టైం అయిపోతుంది. అందులో పిల్లలు లేస్తారు, ఇంకా కుదరదు.
ఫ్రిడ్జ్ పని పెట్టుకునేసరికి ఇంకా చాలా టైం పడుతుంది కదా, అందుకనేసి డైలీ ఏం పెట్టుకోను. చూసారా దోశ పిండి అంతా కింద అంతా అయ్యిందండి. అదైతే బాగా గట్టిగా రుద్దితే అప్పుడు పోయిందండి. మామూలు చిన్నగా రుద్దుతుంటే పోవడం లేదు, అందుకనేసి అలా పెట్టేసి అంతా క్లీన్ చేసేసుకుంటున్నాను. మనం అయితే క్లీన్ చేసి పెట్టేస్తాము, మళ్ళీ మరుసటి రోజుకి మళ్ళీ నార్మల్ అయిపోతుందండి అంతా. మామూలు పిల్లలు ఉన్నారు కదా, ప్రతిసారి ఫ్రిడ్జ్ తీయడం పెట్టడం ఇట్లే అయిపోతుందండి. అంతా ఎక్కడంటే అక్కడ పడేసారు. మనం ఒక చోట తీసి పెడితే ఇంకో చోట పెట్టడం, అలా ఫ్రిడ్జ్ అంతా అయిపోతుంది. మా బాబు అయితే ప్రతిసారి ఫ్రిడ్జ్ దగ్గరికి వెళ్ళేది తీయమని చెప్పేదండి. ఇంకా ఫ్రిడ్జ్ తీస్తే అన్నీ తీసి చూడడం అట్లా చేస్తాడు. ఇక్కడైతే అన్నీ క్లీన్ చేసేసుకున్నానండి. దీంట్లో అయితే టమోటాలు అవన్నీ ఉంటాయి, అవన్నీ తీసి పక్కన పెట్టేసి ఇదంతా క్లీన్ చేసుకున్నాను. తర్వాత అయితే ఇంక అన్నీ సర్ది పెట్టుకుంటున్నానండి. ఇక్కడైతే చెప్పాను కదా, ఈ సర్ది పెట్టడంలోనే అప్పుడే బాబు జారి కింద అయితే పడాడండి. ఇంకా ఏడుస్తుంటే ఇంకా బాబుని అయితే ఫస్ట్ ఎత్తుకున్నాను. తర్వాత అయితే ఏడుపు ఆపేశాడు. అక్కడ బాబుని నిలబెట్టేసి ఇక్కడైతే ర్యాక్స్ అన్నీ సర్దుకుంటున్నాను. ఇవన్నీ సర్దుకోవడం కూడా ఒక ఎత్తండి, ఒక సైడ్ పడితే ఒక సైడ్ పడట్లేదు, అందుకనేసి నిదానంగా సర్దుకునేసి తర్వాత అయితే అన్నీ పెట్టేసుకుంటున్నాను. నేను అవి పెట్టేసరికి ప్రతిసారి వెళ్ళడం ఫ్రిడ్జ్ మూసేయడం అట్లా చేస్తున్నాడు. అందుకనేసి ఇక్కడైతే పట్టుకున్నానని చూడండి అట్లా విదిలించుకుంటున్నాడు. నేను అక్కడికి వెళ్ళేసి తీసుకొని వచ్చి పెట్టేసరికి ఇక్కడికి తొందరగా వెళ్ళేసి ఫ్రిడ్జ్ అయితే మూసేస్తాడు. ప్రతిసారి అలానే చేస్తున్నాడండి. అందుకనేసి నేను అక్కడ బాబుని అయితే చూసుకుంటూ ఇక్కడైతే పెట్టేసుకున్నాను. మా ఫ్రిడ్జ్లో అయితే కూరగాయల కంటే ఎక్కువ సరుకులే ఉంటాయండి. ఇడ్లీ రవ్వ, ఉప్మా రవ్వ ఇవన్నీ బయట పెడితే పురుగు పట్టేస్తాయని చెప్పేసి ఇందులోనే పెట్టుకుంటానండి. మామూలు రసం పొడి, సాంబార్ పొడి ఇవన్నీ కూడా నేను ఫ్రిడ్జ్లోనే పెట్టుకుంటాను. ఎందుకో ఈ ఫ్రిడ్జ్లో అయితే బాగుంటాయి, మళ్ళీ బయట అయితే పురుగు పట్టేస్తుందేమో అని చెప్పేసి అన్నీ ఇందులోనే పెట్టేసుకుంటాను. నేను సర్దుతుంటే చూడండి ఎలా క్లోజ్ చేస్తున్నాడో. నేను చెప్తా ఉన్నా కూడా అంతే అండి, నేను వెళ్ళి తీసుకొని వచ్చేసరికి ఇక్కడ క్లోజ్ చేసేస్తాడు. అవన్నీ ఒక్కొక్కటి తీసుకున్నానండి. ఇదైతే ఆవకాయ అండి. ఆవకాయ అయితే పెట్టుకున్నాము ఈ సమ్మర్లో. అది బయట ఉంటే చెడిపోతుందేమో అని చెప్పేసి ఫ్రిడ్జ్లో అయితే పెట్టుకుంటానండి. ఇంకా మనకు అయిపోయినప్పుడల్లా తీసేసి కొంచెం పక్కకు తీసి పెట్టుకునేసి వాడుకుంటాను. ఇక్కడైతే ఆల్మోస్ట్ అన్నీ సర్దేసుకున్నానండి. అవైతే మొన్న అనపకాయలు అయితే ఉడకబెట్టానండి. కూర ఏం చేస్తావులే ఉడకబెడితే తింటారులే అని చెప్పేసి అవి ఫ్రిడ్జ్లో ఉన్నాయనేసి అవి చూశాడండి. ఇంకా అవి అయితే తీసుకొని తినాలని దానినైతే ఒలుచుకుంటున్నాడని, అందుకనేసి ఇక్కడైతే సైలెంట్గా ఉన్నాడు. నేను పని చేసుకుంటున్నా కూడా సైలెంట్గా ఉంటే మనకి ఎంత పని చేసుకున్నా కూడా విసుగు రాదు కదండి. అదే పిల్లలు అల్లరి చేస్తా ఏడుస్తా అట్లుంటే మనకు అసలు పనే చేసుకోవాలనిపించదు. ఇక్కడైతే మా బాబు కొద్ది వరకు అల్లరి చేశాడు, తర్వాత అయితే సైలెంట్గా ఉన్నాడు. అవి తినేస్తూ ఉన్నాడు అక్కడ. నేను తినిన తర్వాత అయితే మళ్ళీ నన్ను పిలుస్తున్నాడు. అమ్మ రా తీపిజ్జురా అని చెప్పేసి అయితే అమ్మ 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 అని పిలుస్తున్నాడు. అందుకనేసి నేను కూడా వెళ్ళేసి అవి తీపిచ్చేసి వచ్చేస్తే అక్కడ కూర్చొని సైలెంట్గా తినేశాడు. చూడండి మా ఫ్రిడ్జ్ అయితే ఎంత క్లీన్గా అయిపోయిందో. అంతా సర్దేశానండి అన్నీ. ఇంకా ఏమంటే మాకు 2 racks అయితే ఈ సైడ్కు అవి విరిగిపోయాయండి. ఇంకా అవి కూడా ఉండింటే ఇంకా బాగా క్లీన్గా మనకి అక్కడ సపరేట్గా బాగా క్లీన్ చేసుకొని ఇందును ఒకటి క్లీన్ చేస్తే సరిపోదు కదా, పైన కూడా అంతా క్లీన్ చేసుకోవాలి కదా. మేమైతే ఇంకా పిల్లల బిస్కెట్లు ఏవైనా తినేటివన్నీ ఫ్రిడ్జ్ పైన అండి. ఇంకా పక్కన ఎక్కడ పెట్టినా కూడా ఈ బల్లులు ఉన్నాయండి మా ఇంట్లో, అన్నీ దానిపైన అయితే తిరుగుతాయి. అవి మళ్ళీ పిల్లలకు పెడితే ఇబ్బంది కదా, అందుకనేసి పిల్లలు తినేటివి ఏవైనా సరేనండి ఫ్రిడ్జ్ పైన పెట్టుకుంటాము. వాళ్ళు అడిగినప్పుడల్లా ఇస్తాము. ఫ్రిడ్జ్ అయితే క్లీన్ అయిపోయిందండి. చూసారా, ఒక ½ an hour కష్టపడితే మరి తర్వాత అయితే ఆ ఫ్రిడ్జ్ క్లీన్గా ఉండడం చూసిన తర్వాత అయితే మనసు అయితే ప్రశాంతంగా ఉంటుంది కదండి. చూడండి ఎలా చేసి పెట్టుకున్నానో, నీట్గా ఉందండి ఫ్రిడ్జ్ అయితే. మళ్ళీ రేపటికల్లా మళ్ళీ నార్మల్ అయిపోతుందండి. ఎన్నిసార్లు చేసినా ఇలాగే అయిపోతుందండి. నా ఫ్రిడ్జ్ ఎలా ఉందో కామెంట్ చేయండి. అంతే అండి. ఈ వీడియో నచ్చితే లైక్ చేసి సబ్స్క్రైబ్ చేసుకొని నా ఛానల్ని అయితే సపోర్ట్ చేయండి. మీరు సపోర్ట్ చేయడం వల్ల నాకు ఎంతో ఎంకరేజ్మెంట్గా ఉంటుంది.